ދެން އަޅުމެންގެ ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހިސާބަށް ތަފާތު އެކި އެކި މައުލޫމާތު ހިއްސާ ކޮށްލާއިރުގަ އެ ދުވަސްވަރަކާ އެންމެ ގުޅުންހުރި މުހިއްމު މައުލޫމާތަކެއް ގެނެސްދެވޭތޯ އަޅުމެން މި މަސައްކަތް ކުރަނީ. އެހެންނު؟ އަޅުގަނޑުމެން ހަމަ މި ޝޯ ފަށަމުން ފާހަގަކޮށްލިން ހަމަ ރާއްޖޭގަ ދެން އެންމެ މުހިއްމު އެންމެ ސަމާލުކަން ދޭންޖެހޭނެ ކަންކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާ ކުރަމުން ދާނަމޭ. ދެން މި ދުވަސްކޮޅު އަޅުގަނޑުމެންނަށް ހަމަ އަނެއްކާވެސް މި ވަރަށް ބޮޑަށް މި ސޯޝަލް މީޑިއާއަށް ބަލާލައިފިއްޔާ އެބަ ފާހަގަވެގެންދޭ ހަމަ ބޭސްފަރުވާއަށް މި އެކި ޕޯސްޓްތައް އެހެން ޖަހައިގެން އޮޅުވާލައިގެން ފައިސާ ހޯދަމުންދާ ފަދަ ވާހަކަތަކެއް. ދެން މިފަދަ މައުލޫމާތުތައް މިހެން ގެނެސްދޭއިރު ހަމަ މި އަބަދު އަބަދު މި ދައްކަނީވެސް ތިބޭފުޅުންގެ ހަމަ މި ހަނދާނުގަ މި ބަހައްޓާ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަގްސަދުގަ. އެހެންނަމަވެސް އަޅުމެންނަށް ވުރެން ބޮޑަށް މި މައުލޫމާތުތައް ހިއްސާ ކޮށްލަން ހާއްސަ ދެ ބޭފުޅަކު އެބަ ތިއްބެވި އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ. އަޅުމެންނާއެކު މި އިންނެވީ ސަބް އިންސްޕެކްޓަރ މުހައްމަދު ސަލީމް. މި ޝާފި ކުރިމަތީ މި އިންނެވީ. ދެން އަޅުގަނޑު ކުރިމަތީ މި އިންނެވީ ސަރޖަންޓް މުހައްމަދު ޖުނޭދު. ވަރަށް ބޮޑަށް މަރުހަބާ ދެ ބޭފުޅުންވެސް މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ ފަރާތުން. އަޅުމެންނަށް މި ދައްކާލެވެނީ އޮންލައިންކޮށް ހިންގާ އެކި އެކި ސްކޭމްތަކުގެ ވާހަކަ. ދެން ތަފާތު އެކި އެކި ގޮތަށް މި އަޅުމެންގެ މި ދުނިޔެ މި ބަވަނަވަމުން ވަރަކަށް ނޫނޭ މި ޓްރެންޑްތައް އެކި ގޮތްގޮތަށް މި އާވަމުން މިދަނީ. އެކި ގޮތްގޮތަށް އެބަ މިހާރު މިކަން ކުރޭ. ކޮބައިތޯ މި ދުވަސްވަރަށް ބަލާފި ކަމުގަ ވާނަމަ އެންމެ ބޮޑަށް މި އޮތް ޓްރެންޑަކީ މިކަމުގެ ތެރޭގަ ތަފާތު އުކުޅުތައް އެބަ ބޭނުން ކުރޭ. އެހެންނޫންތޯ؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ބޮޑަށް ފުރަތަމަ ކަމަކަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުމެންނަށް މިފަދަ ފުރުސަތުތަކެއް ތިބޭފުޅުންނާ ދެން އަދި ހާއްސަކޮށް އެކި މީޑިއާތަކުން އަޅުމެންނަށް ދެމުން ދާތީވެ. އަޅުމެން މި ކުރާ މަސައްކަތަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން ދޭ. އަދި މި މިހާރު މި ރާއްޖޭގެ މި ހިނގަމުންދާ ސްކޭމްތަކުގެ މިންވަރު މަދުވިކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން. މާޗް 17 ފެށިގެން މި ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް މި އައި އިސްލާހާ ގުޅިގެން، އެ އިސްލާހުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މަސައްކަތް މި ބައްޓަން ވެގެން އައި ގޮތުން ވަރަށް ބޮޑު ތަން ދަށްވެއްޖެ ކަމަށް އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އެހެން މި މަސައްކަތުގަ ހަމައެކަނި އަޅުގަނޑުމެން ފުލުހުންގެ މަސައްކަތެއް ނޫން. މި ކަމާ ގުޅުން ހުރި އިދާރާތަކާ އަދި ހަމަ މީޑިއާތަކުން ކޮށްފަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން. ދެން އަޅުގަނޑު ތި ދެންމެ ޝާފި ތި ދެންނެވި ވާހަކައެއް ދަންނަވާނެ. މި ދުވަސްކޮޅު ހަމަ އާއްމުކޮށް ޕްރޮގްރާމް ފަށަމުން ހަމަ ތި ދެންނެވި ގޮތަށް މި ހާއްސަކޮށް އެހީއެއް ބޭނުންވެގެން ސޯޝަލް މީޑިއާގެ ވަރަށް ގިނަ ބޭފުޅުން ޕޯސްޓުތައް ޖަހައިގެން އެކި ގޮތްގޮތަށް ފައިސާ ހޯދަމުންދޭ. އަދި އެއީ އަޅުމެންނެއް ނުވެ ބަލަމު އަސްލު ކޮބައިތޯ ރަނގަޅު ފަރާތަކީ. އަސްލު ހަމަ މިއުޅެނީ މީހަކު ބަލިވެގެންތޯ އެއެއްނެތް އަޅުމެން ބަލާލާފައެއް. ދެން މިހެން ފައިސާ ޖަމާ ކުރަމުން ދާއިރުގަ ވަކި ހިސާބަކުން މީ އަސްލު ބަލިވެ ނޫޅޭ މީހެއްކަން އެނގޭ ހިސާބުން އެ އަޅުގަނޑުމެންނަށް މައްސަލަ ހުށަހެޅިގެން ދާނެ. އެ ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ކަރަންސީ އެކްސްޗޭންޖުގެ ކަންތައް. އެ ހާއްސަކޮށް ޑޮލަރ އެކްސްޗޭންޖު ކުރުމުގަ މި ރިސޯޓްތަކުގެ މި އުޅުއްވާ ބޭފުޅުން މި ވަރަށް ބޮޑަށް ހުށަހެޅިގެން ދޭ. ދެން އަދި ފާހަގަކޮށްލާނަން ފޭސްބުކް މާކެޓް ޕްލޭސްގެ މި ތެރެއިން މި ކުރަމުންދާ ވިޔަފާރި އޮޅުވާލައިގެން. ދެން ހަމަ އެއާއެއްކޮށް މި ޓެލެގްރާމަށް މި އަންނަ ލިންކްތަކުން މި ދެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ބައިގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ތަފްސީލްތަކަށް ދާނަން މީގެ ތެރޭގަ. އިނގޭތަ؟ އެމަ މި ތި ފާހަގަކުރެއްވި ކަންތައްތަކަށް ބަލާލާއިރު ފުރަތަމަވެސް ހިންގަވާ މި މިހާރަށް މި ދެން އެންމެ ބޮޑަށް ދެން ދާދިފަހުން ސޯޝަލް މީޑިއާގަ ހަމަ ފާހަގަވެގެން ދިޔަ މި ތި ދެންނެވި ފަދައިން ހަމަ މި ސިއްހީ ކަމަކާ ގުޅިގެން އެހީ ހޯދުމަށް ކުރި ޕޯސްޓެއްގަ ހަމަ އެއްވެސް ވަރަކަށް މިހާރު މި ތަންކޮޅެއް ކުރިން ޖަހާފައި ޕޯސްޓެއް ބޭނުން ކޮށްގެން މިހާރު ފައިސާ ހޯދަމުން ދާ ކަމަށް ހަމަ ވަރަށް ގިނަ މީހުން އެ ރީޝެއާކޮށް އެ ވާހަކަ ދައްކާފަ މިވަނީ. ހަމަ މިގޮތަށް ކިހާ މައްސަލައެއް ފާހަގަ ވިތޯ ތިބޭފުޅުންނަށް؟ މިހެން އަޅުގަނޑުމެންނަށް ސީދާ ވެރި ފަރާތުން ހުށަހެޅޭ މައްސަލަ މަދު މިދެންނެވި ޕޯސްޓުގެ ވެރި ފަރާތު. އެހެންނަމަވެސް މިކަހަލަ ވަރަށް ގިނަ ޕޯސްޓުތައް ސޯޝަލް މީޑިއާގަ ޖަހައިގެން ދައުރު ކުރަމުން ދާކަން އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން އިސްނެގުމުގެ މަތިން ބެލި ބެލުމުން ވަނީ ފާހަގަ ކުރެވިފަ. ދެން އަޅުގަނޑުމެން އެ ޕޯސްޓުތައް ޖަހާފަ ހުންނަ މި ފަރާތްތަކާ ވާހަކަ ދައްކާ މިދެންނެވި މިސާލަކަށް ޕޭޖްތަކާ ވާހަކަ ދައްކައިގެން އެ ޕޯސްޓްތައް ނެގުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގަ އެ ޕޭޖްތަކުގެ ވެރިންގެ ފަރާތުން ލިބޭ އެއްބާރުލުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ދެން މި ޕޯސްޓްތައް އަސްލު މި ޖަހާފަ މި ހުންނައިރުގަ ކުރިން ފާހަގަކުރެއްވިހެން ތި މި ހުންނަނީ ވަރަށް ކުރީގެ ފޮޓޯތައް ނޫނިއްޔާމު މި ނޫސްތަކުން ނަގާފަ ހުންނަ ސްކްރީންޝޮޓްތައް ބޭނުންކޮށްފަ. އޭގަ އަސްލު މި ކޮންމެ ބޭފުޅަކުވެސް ފައިސާ ފޮނުވުމުގެ ކުރިން ބަލާލުން ރަނގަޅުކަންނޭނގެ މި ހުންނަ ފޮޓޯތަކާ އެއްޗިހި މި ބައެއް ފޮޓޯ އެބަހުރޭ މިސާލަކަށް ބޭރު ގައުމުތަކުގެ ފޮޓޯތައް ހަމަ ޑައުންލޯޑް ކޮށްގެން މި ޕޯސްޓްތައް ހަދާފަ. އޭގަ ހަމަ އަޅުމެން މި ގޫގުލް އިން މިހާރު ހަމަ ވަރަށް ފަސޭހައިން ކޮންމެ ބޭފުޅަކަށް ވެސް އިމޭޖް ސާޗް ކޮށްލީމަ ހަމަ އެބަ ފެނޭ ފޮޓޯ ކުރީ އެއްވެސް މި ސޯޝަލް މީޑިއާގެ އެއްވެސް ގޮތަކަށް ބޭނުންކޮށް ހުރެއްޖިއްޔާ އެ ފޮޓޯގެ އަސްލަކީ ކޮބާކަން މި ވަރަށް ފަސޭހައިން ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ބަލާލެވޭނެ ކަންކަން. ދެން މީގަ މި ބޭނުންކުރާ އެކައުންޓް ނަންބަރުތަކާ، ފޯން ނަންބަރުތަކާ، މީހާޔާ އޮތީ ކޮން ގުޅުމެއްކަމާ، މި ޕޯސްޓް ޖަހާ ފަރާތާ މީހާޔާ އޮތް ގުޅުމާ، މިކަންކަން އަސްލު ބަލާލެއްވުން ރަނގަޅުކަންނޭނގެ ފައިސާ ފޮނުވުމުގެ ކުރިން. އެއީ އެހީއެއް ދެއްވަން ކޮންމެ ބޭފުޅަކުވެސް މި ފޮނުވަނީ ވަރަށް ހެޔޮ ނިޔަތުގަ މި ބަލި މީހަކަށް މި އެހީ ދެއްވުމުގެ ބޭނުމުގަ. ނަމަވެސް މީގެ ސަބަބުން މި އަސްލު ބަލި މީހާޔަށް މި އެހީ ނުލިބި އެބަދޭ، މި އެހެން ބަޔަކަށް މި ފައިސާ މި ދަނީ. އެހެންވުމުގެ ސަބަބުން އަސްލު މި ލިބެން ޖެހޭ ފަރާތްތަކަށް ނުލިބި، ދެން މިކަން މިސާލަކަށް ސޯޝަލް މީޑިއާގަ އާއްމުވުމުގެ ސަބަބުން އެހީ ދެއްވަން ބޭނުންވާ ފަރާތްތަކުގެ އިތުބާރު ވަރަށް ބޮޑަށް ގެއްލި މި ގިނަ ފަހަރަށް މި ކަންކަމުގަ މި ފައިސާ ދޭން ބޭނުން ނުވާ ހާލަތަށް ވެސް އެބަދޭ. އެހެންވެ ކޮންމެ ބޭފުޅަކުވެސް މި ބައްލަވާލެއްވުން ރަނގަޅު އަސްލު މި އެހީ ދެއްވުމުގެ ކުރިން މި ދެވެނީ ރަނގަޅު ވެލިޑް ފަރާތަކަށްތޯ. އަޅުގަނޑު އިތުރު ކޮށްލާނެ އެއްޗެއް. ދެން އަނެއް ދެންމެ ފާހަގަކުރިހެން އަޅުގަނޑުމެން މިހާރު އެ ބާވަތުގެ މައްސަލައެއް މި ދޭތެރެއިން ތަހުގީގު ކުރަމުން ގޮސް މިހާރު ރިކަވަރީ ކުރަމުން އެބަ ދަމު. އެ މައްސަލައިގެ ގާތްގަނޑަކަށް ބުނާނަމަ ލައްކައަކަށްވުރެ ގިނަ ރުފިޔާ އެ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އެހެން ހަމަ ބަލިވެގެން ހަމަ ޕޯސްޓު ޖަހައިގެން އެ ހޯދި ލާރިތައް އަޅުގަނޑުމެން ރިކަވާ އެބަ ކުރަމު. ދެން ކޮންމެއަކަސް ހަމަ ވަރަށް ގިނަ ލާރީގެ ވާހަކަ އަޅުމެންނަށް މި ދައްކާލެވެނީ. ދެން އާއްމުކޮށް ސްކޭމްގެ ވާހަކައަކީ މި އަޅުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކަށް މިހާރު އަޑުއިވޭނެ ވާހަކައެއް. ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްފި ތަފާސް ހިސާބުތަކަށް ދައްކާ ގޮތުން ކަމަށް ވާނަމަ ކޮންމެސް ވަރަކަށް މި މައްސަލަ މަދުވެގެން ދޭ. އެ އަޅުމެންނަށް ލިބޭނެ އުފާވެރި ހަބަރަކަށް ކަންނޭނގެ ވާނެ އަޅުމެންގެ ތެރެއިން ގިނަ މީހުން މިކަންކަމަށް އަހުލުވެރި ކުރުމުން މީޑިއާތަކާ އަދި ހަމަ މިއެކީގަ ތިބޭފުޅުން މި ކުރާ މަސައްކަތުން. ކޮބާތޯ އާއްމު ރައްޔިތުންނަށް ތިބޭފުޅުންނަށް ސްކޭމްއާ ގުޅިގެން އެންމެ ބޮޑަށް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ؟ ކޮން ކަމަކަށްތޯ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންވީ؟ މި ޓްރެންޑާ އެއްގޮތަށް ވަރަށް ބޮޑަށް އެބަ މިކަންކަން ބަދަލުކޮށްލާ. ހާއްސަ ގޮތެއްގަ ސްކޫލް ދުވަސްކޮޅަކަށް ވެގެން ދާ ކަމުގަ ވާނަމަ ކޮންމެސް ކަހަލަ މި ކޫޕަނެއް ނޫނީ އަދި ހަމަ މިއެކީގަ ލަކީ ޑްރޯއެއް އެބަ ހުޅުވާލާ. ނޫނީ އަޅުމެންނަށް މި ދޭތެރޭ ވަރަށް ބޮޑަށް މި ވައިރަލް ވެގެން ދިޔަ ޓިކެޓްސްތަކެއްގެ ވާހަކަތަކެއް ހަމަ ފެންމަތިވެގެން ދިޔަ. ނޫނީ އަޅުމެންގެ ތެރޭގަ ލިންކްތައް ވެސް އެބަ ފޮނުވަމުން ގެންދޭ. ކޮބާތޯ އާއްމު ރައްޔިތުން މިކަންކަމާ ދޭތެރޭގަ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންވީ ކަންކަމަކީ؟ މިސާލަކަށް ތިބޭފުޅުންނަށް މައްސަލަ ހުށަހެޅުމުގަ ވެސް ވަކި ގޮތްތަކެއް ހުންނާނެ ދެއްތޯ؟ މިހާރު އަޅުގަނޑު އެންމެ ފުރަތަމަ ކަމަކަށް ތީގެ ފާހަގަކޮށްލާނަން އާއްމު ރައްޔިތުން މީހާ ހަމަ ވެރިފައި ކުރަން އިނގޭތޯ؟ ގޮތްނޭނގޭ ކަންކަމަށް އެޓެންޑް ނުވާންވީ އެއްކަމަކަށް. މިސާލަކަށް ބުނާނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޭސިކް އެޗްޑީސީ ނަމުގަ އެބަ ގުޅާ ދެއްތޯ؟ ހަމަ އެޗްޑީސީ ނަމުގަ ގުޅާލަފާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހައުސިން ސްކީމެއް ނެތްކަން މި ދުވަސްކޮޅުގަ. އެކަމަކުވެސް ހަމަ އެޗްޑީސީ ނަމުގަ ގުޅާލާއިރު އަޅުގަނޑުމެން ހަމަ އެބަ ޖަމާކޮށްލަން ފައިސާ. އެ މިކަހަލަ ވެރިފައި ނުކޮށް ހަމަ ފައިސާ ދޫނުކޮށްލަން އިނގޭތޯ؟ ދެން މި އެކި އެކި ދުވަސްވަރުތަކާ ދިމާކޮށް، ހާއްސަކޮށް މިސާލަކަށް ބުނާ ރަމަޟާން މަސް ނޫނިޔާމު މި އެކި ދުވަސްވަރު މިސާލަކަށް ކުރިއަށް މިއޮތީ އީދު ޕްރޮމޯޝަނެއް އައިސްދާނެ. އެ ކޫޕަންތަކެއް ހަމަ ދެންމެ ތި ވިދާޅުވިހެން. އެކަހަލަ ކޫޕަންތައް އެ ދޫކުރާ އާއްމުކޮށް ބޮޑެތި ވިޔަފާރިތަކުން ގިނަ ފަހަރު ބޮޑެތި ކުންފުނިތަކުން ދޫކުރާނެ. ދެން އެ ނަމުގަ ވިޔަފާރި މި އެހެން ލިންކުތައް ހަމައެކަނި ބަދަލުކޮށްލާއިރުގަ އޭގެ ކޮންމެސް ވަރެއްގެ ހަމަ އެ އިންނަ އެ ލިންކުގަ އިންނަ މި ލެޓާއިން އިންނާނެ ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްލާފަ. ދެން އެ ފޮނުވާލައި އޭގެ އެއިން ލިންކަކަށް ވަދެވިގެން އަޅުގަނޑުމެންނަށް ނޫނިޔާ ކްލިކް ކޮށްލެވިގެން އަޅުގަނޑުމެންނަށް މި އެކްސެސް ވެވެނީ އަސްލު. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ހަމަ ޒާތީ މައުލޫމާތުތައް މި ދޫކޮށްލެވެނީ. އެހެންވީމަ، މި ސްކޭމަރުންގެ އުކުޅުތައް އެބަ އާދޭ ހަމަ ރެޔާ ދުވާލު ހަމަ ބަދަލުވަމުން. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ، އަޅުގަނޑުމެން މި ދައްކަނީ ގާތްގަނޑަކަށް ބުނާނަމަ އެއް ވާހަކައެއް ހަމަ ތަކުރާރުކޮށްވެސް. އެހެންވީމަ، އެ ބޭފުޅުން ސްކޭމަރުންގެ އުކުޅުތައް ބަދަލުވަމުން އަންނަ ވަރަކަށް އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލު ކުރަން. އެއީ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން. ކަމެއްގެ ހަގީގަތް ނުބައްލަވާ ހަމަ ދޫނުކޮށްލައްވާށޭ އަތުގަ އޮންނަ ފައިސާ. ދެން އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި އެޗްޑީސީ ނަމުގަ ނޫނިޔާމު އެ ހައުސިން ސްކީމެއްގެ ނަމުގަ ގުޅާއިރުގަ އެ ދަންނަވަނީ ގުޅާފަ ޖީ ފްލޯއިންނޭ ތިބޭފުޅާ ލިބިފަ އެ ގްރައުންޑުގެ ވާހަކަ. އެކަމަކު ހަގީގަތުގަ މި އަންނަނީ ޖީމެއިލްގެ ވާހަކަ މި އަންނަނީ. އެ އަންނަ ކޯޑަކީ އެއީ އެގޮތަށް. އެހެންވީމަ މީހަކު ކޮމްޕްރޮމައިޒް ވެގެން މިދަނީ ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނެ މިހާރު މި ހާއްސަކޮށް މީހުންނަށް އޮޅުވާލައިގެން ގުޅައިގެން ސަޕްލައިގެ ނަމުގަ. ދެން ވަރަށް ކުރީއްސުރެ ފަށައިގެން ވެސް އަންނަ ކަމެއް މި ކަމަކީ މި އަނެއް ކޮވިޑަށްފަހު ހާއްސަކޮށް ސްކޭމް މިއުޅެނީ ރާއްޖޭގަވެސް މުޅި ދުނިޔޭގަވެސް އިތުރުވެގެން. ދެން ކުރިން ވެސް އަންނަ ކަމެއް މިދެންނެވި ބާވަތުގެ ކަމަކީ. އެއީ މީހުންނަށް ގުޅައިގެން އޮޅުވާލައިގެން މި ރިސޯޓް ސަޕްލައި އޮތްކަމަށް ބުނެ މުދާ އެރުވުމުގެ ކަންތައްތައް. ދެން އޭގެ ތެރެއިން ހަމަ ފައިސާ ފޮނުވުމާ އެ ކަންތައްތައް މި އަންނަނީ. މުދާ ގަތުމަށް ބޭނުންވާ ފައިސާ، އެމީހުން ބޭނުންވާ ފިހާރަތަކުން މުދާ ގަންނަން މި ބުނަނީ. އެ ފައިސާ މި ޖަމާވަނީ އެއްކަލަ ސްކޭމަރުގެ އެކައުންޓަށް. އެއީ އެމީހުން އެގޮތަށް ބުނާއިރުގަވެސް ދަންނަވާނެ ތިން ހަތަރު ތަނެއް. އޭގެ ތެރޭގަ ހަމަ ވަރަށް ވަރަށް ރަނގަޅު ކުންފުނިތަކުން މިސާލަކަށް ބުނާނަމަ ހަމަ އިތުބާރު ލިބިފަވާ އެސްޓީއޯ ފަދަ ކުންފުނިތަކުގެ ވާހަކަވެސް ދައްކަވާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން އެމީހުން ދަންނަވާނެ އެސްޓީއޯއިން މި ގޮތަށް ވިޔަފާރި ވެންޑާ ކްރިއޭޓް ކޮށްގެން ވިޔަފާރި ކުރުމަކީ ފަހަރުގަ އުނދަގޫ ކަމަކަށް ވެދާނެ. ތެދެއްމެ ތަންކޮޅެއް ޕްރޮސެސް ދިގު ވެދާނެ. އެކަމަކު އެޔަށްވުރެ ފަސޭހަވާނެ މި ފިހާރައިން ކުރީމަ. އަވަހަށް ޕްރޮސެސް ކުރިއަށް ގެންދުވަން ވެގެން އަސްލު މި ކުރާ ކަމެއް. އެ ދޭތެރޭގެ ވަގުތުތަކުގެ ތެރޭގަ ހުންނާނެ މީހާ ބިޒީ ކުރުވާފަ އެކި އެކި ކޯލްތަކާ ކަންކަމަށް. އެހެންވެ ހަމަ ތަކުރާރުކޮށް ވެސް ދަންނަވާނެ ގޮތްނޭނގޭ ގޮތަކަށް އިތުބާރެއް އުފެދިގެންނޭ ފައިސާ ދޫކޮށްލައްވާނެ. ދެން މި ހަމަ ތިބޭފުޅުންގެ ވާހަކައިން ފާހަގަކުރެއްވި ފޭސްބުކް މާކެޓް ޕްލޭސްގެ ވާހަކަވެސް މި ހަގީގަތުގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތައް ހަމަ ތަފާތު އެކި އެކި ކުދި ވިޔަފާރިވެސް ކުރާ އެއް ޕްލެޓްފޯމް މި ޕްލެޓްފޯމަކީ. މި ޕްލެޓްފޯމްގެ ބޭނުންވެސް ހަމަ ނަހަމަ ގޮތުގަ ކޮށްގެން މިހާރު ހަމަ ސްކޭމް ކުރުމާ، ފައިސާ ހޯދުމާ މިކަހަލަ ވަރަށް ބައިވަރު މައްސަލަތަކެއް ފެންމަތިވެފަ މިވަނީ. މި ފަހުގެ ތާރީހުގަ މިގޮތަށް ފާހަގަކޮށްލެވެނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ބޮޑަށް؟ މިސާލަކަށް ފޭސްބުކްގެ މާކެޓް ޕްލޭސްގަ މި ވިޔަފާރިކޮށް، ވިޔަފާރި މި އެއްޗިހި ގަންނަ ފަރާތްތަކުން ސަމާލުކަން ދޭން ޖެހޭނީ ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ؟ މި ފޭސްބުކް މާކެޓް ޕްލޭސްގަ އަކީ އަސްލު ދިވެހިންގެ ވެސް ވަރަށް ގިނަ ބަޔަކު މި ހަމަ ވިޔަފާރި ކުރުމަށްޓަކާ އެއްޗެހި ގަތުމުގެ އިތުރަށް އެއްޗެހި ވިއްކުމަށް ވެސް ވަރަށް ގިނަ ބަޔަކު އާމްދަނީ ހޯދުމުގެ ގޮތުން ބޭނުންކުރާ ޕްލެޓްފޯމެއް. ދެން މި ޕްލެޓްފޯމްތަކުގަ މިހާރު ހަމަ މި ސްކޭމަރު ސްކޭމް ކުރުމަށްޓަކާ ހަމަ ޕޭޖްތައް ހަދައިގެން ވަރަށް ގިނަ ހަމަ އައިޓަމްތައް ޕޯސްޓް ކޮށްގެން އެ މި ވިއްކުމުގެ ނަމުގަ އެ އައިޓަމް މި ހަމަ އެ ޕޭޖު ބަލާލީމަ އަސްލު އަޅުމެންނަށް ނޭނގޭ ވަރަށް ޕޭޖު އެބަހުރޭ ޑިޒައިން ކޮށްފަ. މި އައިޓަމްތައް ޕޯސްޓް ކޮށްފަ ހަމަ އޭގެ ހުންނަ ނަންބަރުތަކަށް ކޮންޓެކްޓް ކުރީމަ ހަމަ ވަގުތުން ޖަވާބު ދީ ހަމަ މި ފިހާރަތަކުން މި ދޭ ގޮތަށް ޖަވާބު ދީ އެ މި އައިޓަމްތަކާ ބެހޭ މައުލޫމާތު ދީ ހަމަ މިގޮތަށް މީހާޔަށް ވަރަށް ގަބޫލު ކުރެވޭ ގޮތަށް އެބަ ޕްރޮސެސް ދޭ. ދެން މިގޮތަށް ޕްރޮސެސް ގޮއްސަ މި ވަކި ހިސާބަކުން މި އައިޓަމް ޑެލިވަރީ މި ކުރެވޭނީ މި ބުނަނީ ފައިސާ ދެއްކީމަ. ދެން ފައިސާ ދައްކަން މީހާ ދެކޮޅު ހަދާފި ނަމަ ޑެލިވަރީ ޗާޖަސް އެކަނި ދައްކައިގެން ވިޔަސް ޑެލިވަރީ ކޮށްދޭނެ ކަމަށް ބުނެގެން ނަމަވެސް އެމީހާގެ އަތުން މި ފައިސާއެއް ހޯދޭތޯ ބަލަނީ. ފައިސާ ލިބުމަށްފަހު ދެން ހަމަ އެއްކޮށް މި ގެއްލެނީ މީހާ. ހަމަ ޕްރޮފައިލް ވެސް ގެއްލެނީ. ދެން މި ނަންބަރަށް ކޮންޓެކްޓް ކޮށްގެން ވާހަކަ ދައްކައިގެން ވެސް އެއްވެސް ރިޕްލައިއެއް ވެސް ނުލިބޭ. މީގަ ހަމަ ސަމާލުކަން ދެއްވަންވީ މި އެތި މި ޑެލިވަރީ ލިބުނީމަ ނޫނިއްޔާމުން ފިހާރަޔަކަށް ގޮސް މި ބަލާފަ ނޫނިއްޔާމުން ޕޭމަންޓް ނެހެދުން. އެއީ މިގޮތަށް ޕޭމަންޓް ހެދުމަށްފަހުގަ ދެން ތަކެތި ނުލިބިއްޖިއްޔާމުން އެބޭފުޅަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް މި ދިމާވަނީ. އެހެންވެ މި ހަމަ އަޅުގަނޑުމެން ހަމަ އިލްތިމާސް ކުރަނީ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ވެސް މި ފޭސްބުކް މާކެޓް ޕްލޭސުން ގަންނަވާ އިރުގަ އަދި ރަށެއްގަ ހުންނަ ބޭފުޅަކު ގަންކަމުގަ ވިޔަސް އެ ތަކެތި ލިބުމުގެ ކުރިން ޕޭމަންޓް ނަހައްދަވާށޭ. މާލޭގެ ބޭފުޅަކަށް ނުވަތަ ބޯޓަށް ވިޔަސް ޑެލިވަރީ ކޮށްފަ އެ މުދަލަކީ އެއީ ސައްހަ މުދަލެއްތޯ ބަލާފަ، މިސާލަކަށް ކޮތަޅެއް ނުވަތަ ފޮށިގަނޑެއްގަ އިންނަ އެއްޗެއް ނަމަވެސް، އޭގެ ތެރޭގެ އެތި އިންތޯ ޔަގީން ކުރައްވާށޭ. އެ ބޯޓަށް ޑެލިވަރީ ކުރައްވާއިރު ހަމަ ހުސް ފޮށިގަނޑު ހުސް ކޮތަޅު އެއްޗިހި އެބަ ޑެލިވަރީ ކުރޭ މި ލާރި ނަގާފަ. ޑެލިވަރީ ކޮށްފަ ފޮޓޯ ފޮނުވާފަ އެބަ ލާރި ހޯދާ. ސީދާ މުދާ ލިބުނުތޯ ކަށަވަރު ކުރައްވާފަ ނޫނިއްޔާމުން ލާރި ނުދެއްވުން އެ އަޅުމެން އެދިލައްވާ އެދިލެއްވުން. ގިނަ ފަހަރަށް ދެން މި އަޅުމެން އަތުން މި ދާ ލާރި ނޫނީ ކޮންމެސް މުދަލެއް ހޯދުން ވެސް މިވަނީ ހަމަ ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެފަ މި އިންނަނީ. ކޮބާތޯ ތިބޭފުޅުން ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލާނެ މުހިއްމު ކަމަކީ ސަލީމް؟ މިހާރު އަޅުގަނޑު ދެންމެ ދައްކާލި ދެއްތޯ ޓެލެގްރާމް ވާހަކަ. މިހާރު އެ ވާހަކަ ޖެހިލާފަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާނެ. ޓެލެގްރާމްގެ އަސްލު މި ވާގޮތަކީ، ޓެލެގްރާމްގެ މި އަންނަނީ ލިންކެއް. އަންނައިރުގަ އެ ޓޫ ފެކްޓާ ހަދާފަ ނެތިއްޔާ މިކަން ދިމާވާނެ. އެ ލިންކަށް އަޅުގަނޑުމެން މި ފިއްތާނީ، ފިއްތާލީމަ އަޅުގަނޑުމެން އެ ހަމަ ދެން އަންނާނެ ކޯޑެއް އަންނާނެ. އެ ކޯޑު ވެސް އަސްލު ދީގެން ޓެލެގްރާމް މެދުވެރި ވެގެން މި އަނެއް މީހާގެ ނަންބަރުގެ އެކްސެސް ނޫނިއްޔާ ޓެލެގްރާމް އެކައުންޓެއްގެ އެކްސެސް ވެގެން އެ މީހާ ކޮމްޕްރޮމައިޒް ވެގެން ދާނެ. ދެން އެ ކޯޑް ނުދޭ ހާލަތެއްގަ ނުވާނެ. ޓޫ ފެކްޓާ ހެދުން އަސްލު ވަރަށް މުހިއްމު ކަމަކަށް. ދެން ނިންމާލުމުން އަޅުގަނޑު ފާހަގަކުރާނެ. ދެން ވެސް އަޅުގަނޑު ޖުނައިދު ވެސް އެ ފާހަގަކުރިހެން ހަމަ ވެރިފައި ނުކޮށް ހަމަ މުދާ ދޫނުކުރައްވާ. މުދަލޭ މި ދެންނެވެނީ ފައިސާ ދޫނުކުރައްވާ. އިނގޭތޯ؟ އެއްވެސް ފަރާތަކުން، އެއްވެސް މީހެއްގެ މި ޒާތީ މައުލޫމާތެއް އެއްވެސް ފަރާތަކާ ހިއްސާ ނުކުރައްވާ. މިހެން އަންނަ ފާޑު ފާޑު ލިންކްތަކަށް ހަމަ ނުފިއްތުމަށް ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. މި އަޅުމެންގެ ހުރިހާ ޒާތީ މައުލޫމާތު އަޅުމެންގެ ފޯނުގަ މި ހުންނަނީ. އެހެންވީމަ، ފޯނު އެއީ ވަރަށް ބޮޑަށް ސަމާލުވެގެން އުޅެފި ނަމަ، މި އަންނަ ލިންކްތަކާ، މި އަންނަ މެސެޖްތަކާ، މި ބާވަތުގެ ކަންކަމަށް ސަމާލުވެގެން އުޅެފި ނަމަ، އަޅުގަނޑު ހީވަނީ ވަރަށް ބޮޑަށް މިކަމުން ސަލާމަތްވާނެ. ޖުނައިދު އެއްވެސް ކަމެއް ފާހަގަކުރައްވަން؟ ދެން ސަލީމް ސަރ ދެންމެ ފާހަގަކުރެއްވިހެން މި ޓެލެގްރާމްގަ މި ލިންކު މި ފޮނުވައިގެން އެ ލިންކަށް އެކްސެސް ވީމަ އާންމުގޮތެއްގަ މި ލިންކު މި އަންނަނީ މިސާލަކަށް ޕްރީމިއަމް އެކްޓިވޭޓް ކުރަން 1 އިޔާ ފްރީކޮށް ޕްރީމިއަމް އެކްޓިވޭޓް ކުރައްވަ މި ލިންކަށް ފިތާލާށޭ. ދެން އެ ލިންކަށް ފިތާލީމަ ހަމަ އެ ބޭފުޅާގެ ނަންބަރަށް މި ވަންނަނީ މި އެކްޓިވޭޓް ކުރަން ބޭނުންވާ ކޯޑު ވެސް. ދެން އެ ކޯޑު ޖެއްސެވީމަ މި އެކްޓިވޭޓް ވެގެން ދަނީ. ދެން އެ ދެންނެވި ގޮތަށް ޓޫ ފެކްޓާ ހައްދަވާފަ ބެހެއްޓެވުން މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރަށް އެ ބޭފުޅެއްގެ ޓެލެގްރާމް މިހާރުވެސް ބައްލަވާލެއްވުން ރަނގަޅު އެހެން ޑިވައިސްއަކުން ޓެލެގްރާމަށް އެކްސެސް ވެފަ ހުރިތޯ. އެއީ ޓެލެގްރާމްގަ މި އެހެން ބޭފުޅުންނަށް ބޭނުން ކުރެވޭ އެ ބޭފުޅާއަށް ނޭނގިވެސް އެ ބޭފުޅާގެ ޓެލެގްރާމް އެ އަނެއް އެހެން ޑިވައިސްއަކުން އެކްސެސް ވެގެން ހަމަ އެ ވާހަކަ ދެއްކުމަށްފަހު ވާހަކަ ޑިލީޓް ކޮށްފިނަމަ ހަމަ އެ ބޭފުޅާއަށް ނޭނގޭނެ އެހެން ބޭފުޅަކު އެ ޓެލެގްރާމް ބޭނުން ކުރައްވާ. އެހެންވީމަ މި އެ ބޭފުޅެއްގެ ޓެލެގްރާމް މިހާރުވެސް ޗެކް ކޮށްލެއްވުން ރަނގަޅު މި އެހެން ޑިވައިސްއަކުން އެކްޓިވް ކޮށްފަ ހުރިތޯ، އެ ކޮށްފަ ހުރިނަމަ އެ ސެޝަންތައް ރިމޫވް ކޮށްލައްވާފަ ހަމަ މި ޓޫ ފެކްޓާ ހައްދަވާލައްވައިގެން މި ޓެލެގްރާމް ބޭނުން ކުރެއްވުން ރަނގަޅު. ދެން އަދި އޭގެ އިތުރަށް އަޅުން ފާހަގަކޮށްލާނަން މިހާރު މި ނޭނގި އެކައުންޓަށް ޖަމާވާ ފައިސާ، އިނގޭތޯ؟ ނޭނގި އެކައުންޓަށް ޖަމާވާ ފައިސާ މިހާރު ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ނޭނގި ޖަމާވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ނުވަތަ ބޭންކަށް އެބަ ގުޅާ. ގުޅައިގެން އެ ފައިސާ އޭގެ ވެރިފަރާތަށް ރައްދުކޮށްދިނުމުގަ ވަރަށް ގިނަ ފަރާތްތަކުން އެހީތެރިވާކަން އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން. އަދި އެކަމަށް މި އެއްބާރުލުން ދެއްވާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރުވެސް އަދާކުރަން އަޅުގަނޑު. ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މި ދެންނެވި ހަމަ އެކައުންޓަށް ފައިސާ ޖަމާވީމަ ކަށަވަރު ނުވާ ފައިސާއެއް ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް އެބަ ގުޅާފަ އެބަ ބުނޭ މި އަޅުގަނޑު އެކައުންޓަށް ފައިސާއެއް ޖަމާވެއްޖެ، މި ފައިސާ ބަލާދެއްވާށޭ، މީ ކިހިނެއްވާ ފައިސާއެއްތޯ. އެހެންވެ އަޅުގަނޑު އެދެން ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުންގެ ފަރާތުން މި ފައިސާއެއް އެގޮތަށް ނޭނގި ޖަމާވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް ނުވަތަ ބެންކަށް ގުޅައިގެން މި ކަށަވަރު ކުރަން އަޅުގަނޑުމެންނަށް ހަމަ ގުޅާލެވޭނެ 125އަށް ޑައިލް ކޮށްލެއްވުމަށްފަހު 2020އަށް ގުޅާލެއްވީމަ ހަމަ އޭގެ އިތުރުން 119އަށް ގުޅާލައްވައިގެން ވެސް ނޫނީ އޮންލައިންކޮށް ސްކޭމް މި reportscam@police.gov.mvއަށް ހަމަ މެއިލް ކުރައްވައިގެން ވެސް އަޅުގަނޑުމެންނަށް ރީޗް ވެވޭނެ. އެހެންވެ ކޮންމެ ބޭފުޅަކު ވެސް އެކަހަލަ ކަމެއް ދިމާވެއްޖެނަމަ އަޅުގަނޑުމެންނަށް ވީހާވެސް އަވަހަކަށް މި ދެން މި އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ހިއްސާ ކުރެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އަޅުމެން އުއްމީދު މި ކުރަނީ ހަމަ ދެބޭފުޅުން ތި ދެއްވި އިރުޝާދުގެ ދަށުން ހަމަ އަޅުމެންގެ އާއްމު ރައްޔިތުން ހަމަ މަސައްކަތް ކުރައްވަމުން ދާނެކަން. ދެން ތި ފާހަގަކޮށްލެއްވި ފަށަމުން ހަމަ މިހާރު ވަރަށް ބޮޑުތަނުން މަދުވެފައޭ މިއޮތީ. ހަމަ މިގޮތުގަ އަޅުމެންގެ ހަމަ އާއްމު ރައްޔިތުން ހޭލުންތެރިވެ ތިބުން އެ އަޅުމެންގެ އުއްމީދަކީ. ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް. މަރުޙަބާ.